พี่น้องเอ๋ย พระสัมมาเพิ่นกล่าวอ้างของประเสริฐก็คือบุญ บ่อนสิกลายเป็นทุนแก่ผู้วางสังขารแล้ว ไผผู้หันหาแก้วทั้งสามไตรได้สร้างก่อ เพิ่นว่าเฮ็ดถืกข้อ เพิ่นว่าย่อถืกป้อง คนกะย้องทั่วแดนเด้อ พี่น้องเด้อ ครับ 10 นิ้วอันไร้แหวน สองแขนนบจอกอ ก็ขอกล่าวว่ากราบสวัสดีครับ ขอสวัสดีไปยังคุณพ่อคุณแม่ ย่าเอื้อยย่าอ้าย น้องนุ่งลุงป้าน้าอา พี่น้องทาง สปป.ลาว นะครับ ตลอดถึงมิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ผู้มักคำผญานำกันเบิดทุกหม่องกะละแม่นทุกบ่อน ให้ค่อยคิดค่อยแก้ ค่อยแก้ค่อยดึงเด้อ ให้ค่อยขุดค่อยค้น ค่อยค้นค่อยคำ ให้ค่อยทำค่อยสร้าง อย่าวางใจค่อยแล่น ให้ค่อยอดค่อยแหง้น ยังสิได้ดอกตอนค่ำซั้นแหล้ว พี่น้องเนาะ ช่วงนี้กะพบพ้อกันอีกคือเก่าเหมือนเดิมกับจารย์ครูพงษ์ คนผญา ลูกในบ้าน บ้านในกอ อ้อในเหง้า เหล้าในไห ไก่ในกะซุม ซุมพี่น้องบ้านตาเฮานะครับ กะสินำผญามาสืบฮอยตา มาว่าฮอยปู่ มรดกตกทอดนะครับ บ่ให้มันสูญสลายไปจากคนบ้านตาเฮา ซ่อยรักษาพากันเว้า มูลมังเฮาสิล้ำค่า นี่ละคือคำผญา เศษแห่งเดียว เสี้ยวแห่งห้อง ให้มันก้องทั่วอีสานเด้อพี่น้องเด้อ ในเดือนนี้นะครับ ก็ถือว่าเป็นเดือนที่มีความสำคัญอีกวันหนึ่ง ก็คือวันวิสาขบูชานะครับ ถือว่าเป็นวันสำคัญของโลกนะครับ วันหยุดของหลายๆประเทศ บ่แม่นแต่ประเทศเฮาเด้ ซึ่งเพิ่นก็ให้ความสำคัญ ซึ่งวันวิสาขบูชาเนี่ย มันเกิดเหตุสิ่งประการสำคัญอยู่สามประการนะครับ เดี๋ยวจารย์ครูพงษ์ก็สิมาเว้าเป็นผญาจ๋าจีโจยให้พี่น้องฟัง รำลึกถึงคุณของพระพุทธเจ้านะครับ สามประการ บ่ว่าสิเป็นพระบริสุทธิคุณ พระปัญญาคุณ พระมหากรุณาธิคุณ ที่เฮาจุดเทียน จุดธูปนี่ล่ะ ธูปนี่หมายถึงคุณของพระพุทธเจ้าสามประการเด้ บ่แม่นพระพุทธ พระธรรม พระสงฆ์เด้ เทียนสองเล่มนี่คือพระธรรมนะครับ กับพระวินัยนะครับ จุดพระธรรมก่อนจั่งมาจุดพระวินัย ส่วนธูปสามเล่มเนี่ยเปรียบเสมือนคุณของพุทธเจ้าสามประการ ก็คือ หนึ่ง พระบริสุทธิคุณ สอง พระปัญญาคุณ สาม พระมหากรุณาธิคุณของเพิ่นนะครับ เอา มื้อนี้เว้าผญาให้พี่น้องฟังนะครับ ก็ขอบพระคุณพี่น้องหลายท่านหลายคนที่กดไลค์กดแชร์ ให้แรงจิตแรงใจ บ่ได้บกเขินหาดละ คอมเมนต์ให้แรงใจนะครับ มื้อนี้แต่งเป็นผญาบทกลอน เป็นผญาวันวิสาขบูชา ให้พี่น้องฟังนำกันม่วนๆ พี่น้องเอ๋ย ก่อนอื่นขอกราบก้มธุลีบาทพระสัมพุทธ จอมวิสุทธิ์สัตถาศาสดาองค์ล้ำ อีกพระธรรมพระสงฆ์พร้อมบริสุทธิ์พุทธศาสตร์ ขอประกาศเอ่ยเว้าผญาเค้าเก่าโบราณ สิได้ขอกล่าวอ้างองค์เอกสัพพัญญู บรมครูเฮาพุทธกาลดอกคราวกี้ ได้มีอัศจรรย์ขึ้นสามอย่างประสบเห็นพี่น้องเอ๋ย เป็นมื้อประสูติตรัสรู้ปรินิพพานพร้อมดอกพร้ำกัน วันสำคัญโลกซาซ่องสามสิ่งปาฏิหาริย์ พุทธกาลวันวิสาขบูชาแห่งองค์สัมมาเจ้า เดือน 6 หันมาเข้าวันเพ็ญ 15 ค่ำ ประสูติสิทธัตถะยิ่งล้ำ จอมไท้ศาสดา ลุมพินีวันว่าไว้ กบิลพัสดุ์ดอกนามเมือง สิริมหามายาเสด็จครดอกคืนเหย้า เทวนครเหง้าประเพณีดอกพราหมณ์ฮีตพ่อแม่เอ๋ย จารีตญิงมีลูกนั้นให้หันโค้งดอกอวยเมือง เดือน 6 ญาณหยั่งรู้ปาฏิหาริย์เทื่อที่สอง ตามครรลองใต้ต้นโพธิ์ฮุ่งแสงนอใสจ้า บารมีพระองค์ได้บรรลุธรรมดอกตั้งต่อ อริยสัจสี่ข้อโสมแม่งปรารถนา เทื่อที่สามนั้นนาเสด็จล่วงละสังขาร ปรินิพพานดับขันธ์ฝูงชนได้ฮ้นไห้ แสนเสียใจอาลัยเจ้าพระสัมมาได้ละล่วงผู้ฟังเอ๋ย คนทั้งปวงยังจำมั่นวันมื้อระลึกถึง จึงได้ทำบุญสร้างทานศีลภาวนา ค่ำแลงมาเวียนเทียน ฮักษานอศีลพร้อม จิตใจน้อมฟังธรรมดอกต่ำต่อ ทำตามธรรมวัตรข้อพระองค์เจ้าดอกเล่ามาซั้นแล้ว ขอบุญญาส่งให้ไทยพุทธดอกซุ่มเย็นสู่คนเด้อ อย่าสู่มีมารเข็ญสิ่งใดดอกมาต้อง สัพพะเข็ญเวรข้องของจังไรให้ไกลห่าง เฮ็ดอันใดต่างๆ กะให้สมมาดแม้งแลงเช้าทุกๆ วันเด้อ พ่อแม่เอ๋ย ผู้ฟังเอ๋ย ครับ จบลงไปม่วนๆ นะครับ อันนี้กะวันสำคัญทางพระพุทธศาสนา หรือวันสำคัญโลก ลางเทื่อเพิ่นก็สิจัดพุทธชยันตี มีการหยุดระดับหลายประเทศนะครับเนาะ ถือว่าเป็นวันสำคัญ ก็แต่งเป็นบทกลอนมาให้พี่น้องฟังนำกันม่วนๆ เพื่อได้รำลึกถึงเหตุการณ์ปาฏิหาริย์สามอย่างในวันวิสาขะมีหยังแน่ ก็คือหนึ่งมีหยังล่ะ เว้าเป็นผญาเนาะ เหตุที่ได้ขอกล่าวอ้างองค์เอกสัพพัญญู บรมครูเฮาพุทธกาลคราวกี้ ได้มีอัศจรรย์ขึ้นสามอย่างประสบเห็น เป็นหยังมีหยังแน่ เป็นวันประสูติ ตรัสรู้ นิพพานพร้อมพร้อมกัน เหตุการณ์ที่เกิดขึ้นในเดือน 6 15 ค่ำ ต่างปีกัน ต่างปี แต่ว่าเกิดขึ้นในเดือนเดียววันเดียวกัน คือประสูติ ตรัสรู้ ปรินิพพาน วันประสูติ โลกกะให้ความสำคัญ วันสำคัญโลก ซาสองสามสิ่งปาฏิหาริย์ พุทธกาลวันวิสาขบูชาแห่งองค์สัมมาเจ้า เดือน 6 หันมาเข้าวันเพ็ญ 15 ค่ำ ปาฏิหาริย์เทื่อแรกเกิดหยัง ประสูติสิทธัตถะยิ่งล้ำจอมไถ่ศาสดา คือการประสูติกำเนิดเกิดขึ้นของเจ้าชายสิทธัตถะ ประสูติอยู่ไส ลุมพินีวันว่าไว้ กบิลพัสดุ์นามเมือง สิริมหามายาเสด็จครคืนเหย้า เทวนครเหง้าประเพณีพราหมณ์ฮีต จารีตญิงมีลูกนั้นให้หันโค้งอวยเมือง คือเพิ่นประสูติระหว่างเมืองกรุงกบิลพัสดุ์และกรุงเทวทหะ ประสูติที่อุทยานลุมพินีวัน ประสูติอยู่ลุมพินีวัน ระหว่างเมืองกบิลพัสดุ์และเมืองเทวนคร เป็นหยังคือประสูติอยู่หั้น ย้อนว่าประเพณีของพราหมณ์นี่ ยามมีลูก ให้ผู้หญิงไปคลอดลูกอยู่เฮือนแม่ เพราะว่าการดูแลมันก็จะง่าย จารีตของพราหมณ์เพิ่นนะครับ ซึ่งแม่เพิ่นเนี่ยคือพระนางสิริมหามายา ฮู้ว่าจะคลอดแล้วก็เดินทางกลับไปกรุงเทวทหะ กลับไปบ่ได้ฮอดจอดถึง ก็ไปคลอดอยู่สวนอุทยานลุมพินีวัน เห็นบ่ มันเป็นจั่งซั้น ระหว่างเมืองกรุงกบิลพัสดุ์และกรุงเทวทหะ เนี่ย คือประวัติการประสูติครั้งแรก ประสูติกับประสูติในวันเพ็ญ 15 ค่ำเดือน 6 นี่ปาฏิหาริย์เทื่อแรก ปาฏิหาริย์เทื่อที่สองเกิดหยังขึ้น ความอัศจรรย์เทื่อที่สอง เดือน 6 ญาณหยั่งรู้ปาฏิหาริย์เทื่อที่สอง ตามครรลองใต้ต้นโพธิ์ ฮุ่งแสงใสจ้า บารมีพระองค์ได้บรรลุธรรมตั้งต่อ พ่อแม่เอ๋ย อริยสัจสี่ข้อสมแม่งปรารถนา คือเทื่อที่สองเกิดความอัศจรรย์ปาฏิหาริย์ ก็มาเกิดอยู่ระหว่างเดือน 6 15 ค่ำคือกัน ต่างปีกัน เดือนเดียววันเดียวกัน เกิดหยังขึ้น เกิดการตรัสรู้เป็นพระสัมมาสัมพุทธเจ้า ใต้ต้นโพธิ์ริมแม่น้ำเนรัญชรา พี่น้อง เนี่ย การปาฏิหาริย์เทื่อที่สองเนาะ ได้บรรลุธรรมอริยสัจสี่ข้อ ทุกข์สมุทัยนิโรธมรรค ตัดกิเลสตาย คลายกิเลสออก เป็นพระสัมมาสัมพุทธเจ้าของเฮาชาวพุทธทั้งหลาย สาธุ โอ้ย บอกแล้วขนคิงเนาะ นึกถึงคุณของพระพุทธเจ้าเฮา เทื่อที่สามปาฏิหาริย์ความอัศจรรย์เกิดขึ้นจั่งใด เทื่อที่สามนั้นนาเสด็จล่วงละสังขาร ปรินิพพานดับขันธ์ ฝูงชนได้ฮนไห้ แสนเสียใจอาลัยเจ้าพระสัมมาได้ละล่วง คนทั้งปวงยังจำมั่นบั้นมื้อระลึกถึง จึงได้ทำบุญสร้างทานศีลภาวนา ค่ำแลงมาเวียนเทียนรักษาศีลพร้อม คือเทื่อที่สามเพิ่นเสด็จดับขันธ์ปรินิพพานละสังขารนะ อยู่ไส เสด็จดับขันธ์เนี่ย ใต้ต้นสาลาพฤกษ์นะครับ ใต้ต้นสาลาพฤกษ์เมืองกุสินาราของพระเจ้ามัลลกษัตริย์นะ เนี่ย อยู่เมืองกุสินาราเนี่ย เทื่อที่สาม ก็ซึ่งตรงกับวันเพ็ญเดือน 6 ขึ้น 15 ค่ำเดือน 6 คือกัน ต่างปีกัน เกิดตรัสรู้ปรินิพพาน คันเฮาสิเว้าแบบภาษาบ้านเฮา คันเว้าเป็นภาษากลางก็ประสูติตรัสรู้ปรินิพพาน เกิดขึ้นในเดือน 6 วันเพ็ญเดือน 6 15 ค่ำ ต่างปีกัน แต่เกิดในเดือนเดียว มันเลยเกิดความอัศจรรย์ เฮาก็มารำลึกนึกถึงเพิ่น ก็เป็นประเพณี มีหยังแหน่ คนทั้งปวงยังจำหมั้นวันมื้อระลึกถึง จึงได้ทำบุญสร้างทานศีลภาวนา ค่ำแลงมาเวียนเทียนฮักษาศีลพร้อม จิตใจน้อมฟังธรรมตั้งต่อ ทำตามธรรมวัตรข้อพระองค์เจ้าเล่ามาซั้นแหล้วนะ แม่นบ่ ยามมื้อเช้าก็สิทำบุญ บุญมื้อเช้าตักบาตรจังหัน บุญกลางวันแต่งเพลค่อยค่ำ บุญยามค่ำเข้าวัดฟังธรรม บุญยามแลงแต่งขันมนต์ดอกไม้ คันแม่นเดิกซักไซ้ก็คิดฮ่ำภาวนา รักษาคองคุณบ่อนบุญของเฮาไว้ อย่าได้ไล่ว่างเว้นให้บำเพ็ญทุกเช้าค่ำ อานิสงส์ที่เฮาเฮ็ดเฮาทำกะสิชี้บอกให้เฮาได้ไปสวรรค์ ฉะนั้นพี่น้องชาวพุทธเฮายามเช้ามากะสิทำบุญตักบาตรหยาดน้ำ ไปไหว้พระรับศีล แม่นบ่ บางคนก็ไปรักษาศีลอุโบสถเนี่ย ยามมื้อเช้าเด้เนี่ย ทำบุญทำทาน การทำทานคือการให้ ถึงเบิดไปบุญกะส่ง จิตใจจงทานเล็กน้อย ผลพลอยได้นั่นแม่นบุญ ชีวิตเฮากะบ่วุ่น แสนอบอุ่นนอสุขี พ้อแต่ดีมีสุข ทุกคืนวันบ่มีเศร้า นะ เห็นบ่ การทำดีมีบุญให้ น้ำใจแบ่งปัน บุญของไผกรรมของมัน แบ่งปันกันบ่มีได้ ไผผู้ก่อสร้างไว้ บุญกะหลายบ่ตกต่ำ ไผผู้ทำสร้างไว้ ความทุกข์ให้กะแล่นหา พุทธองค์ตรัสบอกไว้ ไผทำทานเททอดเด้อ ส่ำมียอดซอฟ้าผลาค้ำเครื่องคูณ ยามเมื่อตกตายกะบ่วุ่น ยามอยู่กะสุขี เพราะผลทานเฮามี จั่งอยู่ดีมีได้ อันโพยภัยบ่มาข้อง ฝูงโรคาบ่มาผ่าน ผลของทานว่านซอยอยู่ สู้ค้ำอยู่เกษมแล้วพี่น้องเด้อ นะ มันเป็นจั่งซั้น มันกะดี บุญมื้อเช้าเฮากะไปเข้าวัดบ่ พาลูกพาหลานไปทำบุญตักบาตรหยาดน้ำไหว้พระรับศีลนะครับ บางคนกะรักษาศีลอุโบสถ บุญยามเพลกะไปถวายเพลนะ ยามค่ำเฮ็ดหยัง อุ้ย ไปฟังธรรม ไปเวียนเทียน บ้านเฮาค่ำแลงมาเวียนเทียน รักษาศีลพร้อม จิตใจน้อมฟังธรรมตั้งต่อ ทำตามธรรมวัตรข้อพระองค์เจ้าเล่ามาก ยามมื้อแลงกะไปไหว้พระรับศีล แล้วกะเวียนเทียน แม่นบ่ นั่นเด้ มันเป็นจั่งซั้น เนี่ยคือประเพณีบ้านเฮา กะสิไปเวียนเทียน กะสิไปสวดพุทธคุณ ธรรมคุณ สังฆคุณ สามรอบครอบสามที เห็นบ่ มันเป็นจั่งซั้น นี่คือประเพณีชาวพุทธของเฮาที่ได้เฮ็ดวันสำคัญต่างๆ บ่ว่าสิเป็นวันอาสาฬหบูชา เป็นวันมาฆบูชา หรือวันวิสาขบูชา วันวิสาขะเนี่ยเป็นวันสำคัญโลก เป็นวันสำคัญสากลของโลกนะครับ ถือเป็นวันยิ่งใหญ่ ฉะนั้นเฮาชาวพุทธเนี่ย ถือว่าเป็นพุทธศาสนิกชน บ่แม่นพุทธในทะเบียนบ้านซื่อๆ เด้ ต้องรู้จักเข้าวัดเข้าวา ทำบุญศีลกินทาน บุญมื้อเช้าตักบาตรจังหัน บุญมีแล้วแนวดีป่องใส ไผผู้บุญบ่ให้แนวฮ้ายสิแล่นโฮม บุญเท่านั้นที่จะติดตัวทั่วทุกทิศ เพิ่นว่า บุญเป็นมิตรของเราทุกเช้าค่ำ บุญจะอยู่เฝ้าชิดคอยติดตาม บุญจะนำความสุขทุกนาที เพิ่นจั่งว่าท่วมหรือแล้งขาดแบ่งบ่สมบูรณ์ ประเพณีทำบุญพ่อแม่เฮาบ่เคยถิ่ม เอาความดีเป็นลิ่มสลักใจไว้คงที่ สามัคคียึดไว้อย่าไล่ถิ่มฮีตคอง ทุกข์ยากฮ้ายเฮาเพิ่งกันทุกคน แม่นสิรวยหรือจนให้เพิ่งพากันไว้ คือดังเฮือคาแก้งเกียนเห็นเกียนได้แก่เด้อ บัดเทื่อไปฮอดน้ำเฮือสิได้แก่เกียน การทำดีถูกดีนั้นมีค่านั่นเด้ การทำดีถูกเวลาค่ามหันต์ การทำดีถูกบุคคลผลอนันต์ การทำดีด้วยความหมั่นนั่นแหละดี สาธุนำพี่น้อง ผู้ใดได้ทำบุญตักบาตรหยาดน้ำ บางคนเพิ่นก็ไปทุกมื้อเด้เนาะ ใส่บาตรทุกมื้อ ยามมื้อเช้าเพิ่นก็ทำบุญตักบาตรหยาดน้ำ ก่อนไปไฮ่ไปนา วันศีลวันพระบ่ได้บกเขินหาด บ่ได้ขาดเขินวัง โอ้ย ตาอ่อนซ้อนนำเพิ่น ย่านครูพงษ์บ่ได้เฮ็ดซุมื้อนำเพิ่น บุญบ่หลายคือเพิ่น ก็ให้สาธุโมทนานำแหน่เด้อ พี่น้องคุณพ่อคุณแม่เด้อ ผู้บุญหลายสายยาว ขอแขนขอห้อย ของอยมอมอ ขอนั่งขอมอ พอได้ส่วนบุญ ได้เศษหนึ่งก็เอาดอกเนาะ เศษหนึ่งส่วนล้านส่วนแสนก็เอา สาธุนำเด้อ เนาะ อาจารย์ครูพลก็มีเวลาก็ได้ไปบางๆ บ่ได้ไปซุมื้อ บ่ได้เฮ็ดทุกมื้อคือพี่น้องดอก ลางเทื่อก็ไปถือบาตรให้เพิ่น ไปกวาดตาดนำเพิ่น ไปปรนนิบัติปัฏฐากครูบาอาจารย์บ้างบางเวลาเนาะ พี่น้องผู้ไปทุกมื้อทุกวันก็ โอ้ย สาธุเด้อ ขอบุญอย่าส่งให้พี่น้องดอกซุ่มเย็น อย่าสู่มีมารเข็ญสิ่งใดมาต้อง สรรพเข็ญเวรข้อง ของจังไรให้ไกลห่าง เฮ็ดอันใดต่างๆ ก็ให้สมมาดแม่งแลงเช้าทุกๆ วัน ทำบุญแล้วก็ให้มีแต่ความสุขเด้อ อันตรายภัยทุกข์อย่าเบียดเบียนตนเจ้า เงินคำเข้าไหลมาคือน้ำแก่ง ให้ได้นับแต่แบงค์ ให้ได้นับแต่แบงค์แลงเช้าอยู่ซุวันเด้อ ให้พี่น้องได้รับแบงค์แดงๆ เนาะ ได้แบงค์ม่วงๆ สวงใจ แบงค์เทาๆ เร้าใจ ส่วนจารย์ครูพงษ์แบงค์เขียวๆ ก็เอาดอกเนาะ บุญบ่หลายคือพี่น้อง ขอแขนขอห้อยเอาเนาะ บุญนี่บ่มีไผปันแจก บ่ห่อนแหกออกได้คือไม้ผ่ากลาง บุญไผผลามัน ไผเฮ็ดกับไผได้ ไผทำกับไผมี สาธุนำพี่นำน้องเด้อ เอา อันนี้เว้าสู่ฟังก็คือวันวิสาขบูชา วันเพ็ญเดือน 6 ที่เฮาฮู้จักกัน พี่น้องก็ทำบุญกันเลยเอามาเว้าเป็นผญา เพื่อให้พี่น้องรำลึกนึกถึงคุณของพระพุทธเจ้าของเฮา ได้เข้าวัดเข้าวา บุญศีลกินทาน ห่มผ้าขาวเข้านำกัน พาลูกพาหลานตักบาตรหยาดน้ำทำบุญสุนทาน โอ้ย อ่อนซ้อนหลายเนาะ เอา อันนี้ก็คือเรื่องราวของวันวิสาขะ พี่น้องก็ไปบุญละละ อาจารย์ครูพงษ์ก็มาเว้าสู่ฟัง พอได้เป็นข้อคิดคติเตือนใจสิ่งละอันวันละหน่อย กับพี่กับน้อง จั่งใดก็ขอบพระคุณหลายๆ ที่มีน้ำจิตน้ำใจกดไลค์กดแชร์ และก็คอมเมนต์ให้แรงจิตแรงใจ เพื่อจะได้สืบฮอยตาว่าฮอยปู่คำผญา มาเว้าจ๋าจี้โจ้ยโตยโวยนกเอี้ยงโมงใจประสงค์สิรักษาเหตุเข้าคำเว้าตอนผญาของเฮานำพี่นำน้องนี่ละ อ่ะ เวลาเบิด เบิดเวลา บ่อยากจากพวกเจ้าเวลาก็มาไล่ บ่อยากไปจากพวกเจ้าเวลานั้นก็ไล่หนี ก่อนสิลาพาจากกะให้พี่น้องอยู่แดงมีฮี อยู่ดีมีแฮง สุขภาพแข็งแรง ร่ำรวยตลอดปี โชคดีตลอดไปเด้อ ขอบพระคุณทุกท่านน้องพี่ทั้งหลาย ทั้งคุณตาคุณยายผู้นั่งฟังทางบ้าน สุขสำราญอย่ามีเศร้า อันความเหงาอย่ามาผ่าน สุขสำราญเกิดแก่เจ้า ตะพองเฒ่าซั่วตาย มั่นยืน มั่นยืน สวัสดีครับ